ইখানো রাখিও না, কইবো জাগা তোমার নি। ইটা মানে আমরা পাত্তাও দেয় না, সিএনজি কইন, মোটরসাইকেল কইন, যে যার মতো রাখিয়া যায়। আমি যেখানো উবাইছি, ইটা রোডর মাঝখানো, ইটা অবৈধ। এখানে পার্কিং আমরা দেই না, তারা জুরে রাখে, যে সরকারি ট্যাক্স দিয়ে আমরা রাখবো, তুমি বাধা দেও রাখে। না, মানষে জুরে তো রাখিয়া যায়, এখন কিচ্ছু কওয়া যায় না। ইখানো রাখিও না, কইবো জাগা তোমার নি। ইটা মানে আমরা পাত্তাও দেয় না, CNG coin, motorcycle coin, যে যার মতো রাখিয়া যায়, কুনু ইয়ে করা যায় না। হকারও কইন, হকারও যদি জিজ্ঞাসা করেন আপনে গাড়ি থইলা, কার আন্ডারে থইলা, কইবো ভাই আপনার সমস্যা নি। তা আমরা কই motorcycle coin, hawker coin, CNG coin, বুঝছো না? আমরা যে ও রোডো আছি, আমরা কুনু সিএনজি রাইলে মানে আমরা বিভিন্ন সময় মাইর করা লাগে, কাজিয়া করা লাগে, বিভিন্ন দরবার করা লাগে। ইটা অবৈধ একবারে ডাইরেক্ট, ডাইরেক্ট অবৈধ। আমি নিজেও কইরাম। কর্তৃপক্ষর উচিত অইলে গিয়া তার পার্কিং করতো, পার্কিংর জাগা দিতো, আমরা যাতে গাড়ি রাখতাম পারি। আমরা চাই না যে গাড়িটা রোডো থাকতো, আমরা চাই একটা পার্কিং। আমি যেখানো উবাইছি, ইটা রোডর মাঝখানো, ইটা অবৈধ। এখানে পার্কিং আমরা দেই না, তারা জুরে রাখে যে বলে আমরা এখানে রোড যখন সরকারি ট্যাক্স দিয়ে আমরা রাখবো, তুমি বাধা দেও রাখে। ওই যে আমাদের লেখা আছে, দেখছেন নি? মার্কেট পক্ষ, দ্বিতীয় পক্ষ, কেউ দায়ী না, নিজে থেকে গাড়ি রাখবা। তারপর আমি যতটুকু বলার বইলা দিই, গাড়ি এখানে নিষিদ্ধ, গাড়ি রাখবেন না। আমরা না করার বলো যে বলে 2 মিনিট, 3 মিনিট বইলা দৌড় মারি জাগা, মানে ওর লগে মাইর খামু আমি। না, মানষে জুরে তো রাখিয়া যায়, এখন কিচ্ছু কওয়া যায় না। যার লগে মাতবা, তাই সেও তো আমারে মনে হয় কুদারি দেয়। এখন ওই যেমন হকার বইছে, হকারে কুদাইলে তার একটা গ্যাং আছে, ওরা আমরা যে মারে তো আমার প্রতিবাদ করার নাই। মনে হয় আমরা যে মাতি, আমরা আরো উল্টা মনে হয় পিক আপ লইলা, তখন আমরা কিচ্ছু কইতাম পারি না। আমরা মনে হয় যতটুকু পারি, আমরা মনে হয় লাঠি দিয়ে বাড়িয়া বড়িয়া, অথবা তারাও জানে, সবাই জানে, সিএনজি ড্রাইভার পর্যন্ত মনে হয় আমরা মারছি। মারার পরে আমরা উল্টা অ্যাকশন আয়, তখন তো আমরা গরিব চাকরি টিকে রাখার লাগি তো মনে হয় বই তো ঠান্ডা হইয়া। জাগা নাই, তবে আমরা পার্কিং পাই না, তো আমরা কিতা করতাম? পার্কিংর জাগা নাই তো। পার্কিংর জাগা অইতো, আমরা চাইরাম যে পার্কিংর জাগা অইলে সুবিধা অয়, আমরা গাড়িটা যাতে রাখতাম পারি, রোডো না রাখতে পারি, এই কারণে আমরা পার্কিংর জাগা চাই। তারা তো মানুষ আয়, আইয়া যায় গি, যারা আধা ঘন্টা বাদে তারাও আয়, গাড়িও তো অয়, ও গাড়ি আমরা হেমলেটও লইয়া যাই গি, হেমলেটও আবার হরানি অয়, মোটরসাইকেলও তো যায় গি। কিছু কিছু মানষে বাতি মঙ্গলের সাইডে তো অয়, কিছু কিছু ব্যবসায়ী কিবা আমরার কাস্টমার অনো রাখি দেয়। অন তারা যদি কয়, "ভাই, ইনো রাখিও না", তাও সমস্যা। আমরা মার্কেটর সামনে বাধা দেই, তাও আমরা সমস্যা। আমরা কে কার লগে মাইর করবো, কউক্কা চাইন? সিটির মানুষে যদি আধা ঘন্টা বাদে বাদে, 1 ঘন্টা বাদে বাদে চক্কর দেয়, আশা করি তা গাড়িও রাখতো না, আর ইতা যানজটও থাকতো না আপনার। ঠিক আছে, আমার কিচ্ছু করার নাই, কারণ আমি কওয়াত গেলে হে আমার লগে দৌড়াদৌড়ি করে। ইটা কয়েকবার অইয়া আসছে। আমি যত সভাপতি আর মাতলেও কাম করের না, বলে, "আপনার মার্কেটে আমরা আছি, ওটা আপনার মাথার খেয়ে", এগুলা বলে। আমাদের একবার নিষিদ্ধ মার্কেট থেকে, যে গাড়ি টোটাল পার্কিং না। এরপরে আমরা মুখে বললেও দেই, ওই যে দুই সাইডে দুটো লেখাও রাখছি, যে বলছি আমাদের এখানে পার্কিং নিষেধ, একবারে পার্কিং নাই, আমাদের মার্কেটও পার্কিং নাই, আমরা এখানে নিষিদ্ধ। তারপরে মানষে, কিছু কিছু মানষে ওই যে গাড়ি রাখছে, উনি বলছে আমি কয় ঘন্টা জিগান, উনি যে বইছে আমার জিজ্ঞেস করছে, উনি লোক গেছে, ওইটা তো আমার দেখার বিষয় না।